ކެލްކިއުލޭޓަރު ބޭނުންކޮށްގެން ތި ގެމާތައް ހަދާ. ތި އެކެއް ދޭއް ތިނެއް ނޭނގެ ވަރަކަށް. ފަހަށް ހައެއްވެސް އަންނަން ޖެހޭ. ވާތް ކަނާތް، ވާތް ކަނާތް. އެހެނެއް ނޫން. ހުރިހާ އެއްޗެސް، ކިޑުނީ، ލަގޮނޑި، އެޕެންޑިސް، އެކާ އެއްޗިސް ކިޔަން ޖެހޭ. އޭ ރާޝިދު! އާދެބަ! ރާޝިދު! އާދެބަ! ލައްބަ ސޯ. އާދެބަ! ޔުނީފޯމް ފަހަރޭ ބުނީމަ ވެސް ތަރިއެއް ނެތޯ، ސަތަރިއަކޯ އިނީ. މިހިރީ މަށަށް ޖަހާފަ ހުރި ރޭންކު. މީތަ މީހުންނަށް އެއްޗިހި ދޭ ގޮތަކީ؟ އެ؟ ސަތަރިއެއްތަ މަގޭ ކޮނޑުގަ އޮންނަންޏާ؟ ރާޝިދު ބުނެބަލަ. ސާގެ ހުންނަންޖެހެނީ އެއް ސަތަރިއެއް ނޫން، ބައިވަރު ސަތަރި ހުންނަންޖެހެނީ ސާ. ރާޝިދު! ސާ. ރާޝިދު އެބަ ދާންޖެހޭ މަގު ކޮޅުގަ އިންނާނެ އަލަށް ގެނައި ޖަނަރޭޓަރު. އޭތި ބަލާ ކޮނޑަށްލައިގެން. ސާފު ވެއްޖެތަ؟ ޔެސް ސާ. ބަރު ވިޔަސް ގެނެވޭނެތަ؟ ސާ، ސާ. ރާޝިދު ކެތްވާނެތަ؟ ޔެސް ސާ. ރާޝިދު ވެފަ ހުރި ޒަހަމުން މަށަކަށް ހިޔެއްނުވޭ ގެނެވޭނެހެން. އެކަން ވާނެތަ؟ ޔެސް ސާ، މަސައްކަތް ކުރަންޖެހޭނެ ސާ. މީހަކު ބުނި އެއްޗެއް ބަލާލީއޭ މީ. މީހަކު ބުނި ރާޝިދު ކާރީގަ ކޮންމެ އެއްޗެއް ބުންޏަސް ޔެސް ސޯ، ޔެސް ސޯ ކިޔާނެ. ހަނގުރާމައެއްތެރޭގަ ޔެސް ސޯ އޭ ވާނެ ކިޔާފަ ގޮސް އެމީހުން ދަރުހުވީމަ ކަމަކު ނުދާނެ. ތީ މީހާ ޒަހަމް ވެފަ ހުރި ވަރު. ހީވަނީ ނޮވެމްބަރު ތެރޭގަ ސީލްޑެއް ހެން ވިޔަ ކަލޭ. ފޫނުދާ އެއްވެސް ތަނެއް ނެތް. ރާޝިދުއަކަށް ނުގެނެވޭނެއްނު އެ. ނުގެނެވެންޏާ ނުގެނެވޭނެ ބުނޭ. ނޯ ސޯ. އެ މައްސަލައެއް ނޫނޭ. ނޯ ސޯ ވެސް ބުނަންވީއޭ. ވާނެތަ؟ ޔެސް ސާ. އަނެއްކާ ވެސް ތިބުނީ ޔެސް ސޯ އޭ. މީ މީހާ ޒަހަމް ވެފަ ހުރި ވަރު. ތަދުވޭތަ؟ އަތި އޯ ސާ. ތަދުވޭތަ؟ ރާޝިދަށް ވާނެތަ؟ ނުވާނެއްނު. ނުވާނެ ސާ. ނުވަންޏާ ނުވާނެ ރީތިކޮށް ބުނުމަކީ މައްސަލައެއް ނޫނޭ ރާޝިދު. ސަމާލް! ރަނގަޅަށް ސަމާލެއް ވެސް ނުހުރެވޭނެ ރާޝިދު. އަޅުގަނޑުގެ ސަތަރިއަކާ އެއްޗެހި މިތަނަށް އަރާތޯ މި މަސައްކަތް ކުރަނީ. ނޯ ސާ އޭ ބުނެވޭކަށް ނޯންނާނު. ކިތަންމެ އިންޖަރީ ވެފަ ހުއްޓަކަސް ސާ އޭ ކިޔާގެން އުޅެންޖެހޭނީ. ނޯ ސޯ ވެސް ބުނަންވީ. ވާނެހޭ. ހިޔެއްނުވޭ ސޯ. ބަލިއްޔޭ ސޯ. އަންހެނުން ވިހައިގެނޭ ސޯ. އަޅުގަނޑަކަށް ނުދެވޭނެ. އެކާ އެއްޗެސް ބުނަންވީއޭ ހަމަ.